ওই দেখইন, হাজার হাজার মানুষ। খালি পুরুষ নায়, অনেক মহিলাও আছইন ইখানর মাঝে। আসসালামু আলাইকুম, welcome to Sylheti অনলাইন। আমি শেখ জুয়েল আহমদ, এই মুহূর্তে আছি মৌলভীবাজার সদর উপজেলার 1 নং খলিলপুর ইউনিয়নের শেরপুর বাজারো। আসলে ভিউয়ার্স, আপনারা জানরা গ্রাম বাংলার ঐতিহ্যবাহী যে নৌকা বাইচ, আজকে নৌকা বাইচ দেখাত গ্রাম বাংলার বা যেরা ইগুলা বালা পাইন, দেশ বিদেশর অনেক মানুষ অকল, তারা কিন্তু ই দুইও পারো আইছইন, উসমানীনগর এবং শেরপুর দুইও পারো কিন্তু লাখ লাখ মা বইনাইন, ভাই, চাচা, অনেক মানুষ অকল তারা আইছইন ইগুলা দেখাত। দেশ বিদেশ থাকি অনেক ভাই বইন অকল যারাও জয়েন অইছইন, প্রত্যেকরে জাজাকাল্লাহু খাইরান। আজকে এই মুহূর্তে আপনারা সিলেটি অনলাইনর লগে থাকবা, ইনশাআল্লাহ আমরা সিলেটি অনলাইনর মাধ্যমে আজকে আপনারারে নৌকা বাইচ দেখানির চেষ্টা করমু। ভাই বইন অকল, আসলে দেশ বিদেশ থাকি অনেকজন যারাও জয়েন অইছইন, প্রত্যেকরে জাজাকাল্লাহু খাইরান। আর শেরপুর আকি মোটরসর স্বত্বাধিকারী এনাম ভাই, এনাম ভাইর মাধ্যমে আজকে কিন্তু ইখানো এই যে নৌকার মাঝে আমি আছি, অউ নৌকার মাধ্যমে আমরা নৌকা বাইচ দেখাইমু। ইনো দেখতা পাররা অনেক মা বইনাইন, ভাই বইন বা আত্মীয় স্বজন বহুতজন তারা ইখানর মাঝে তারা আইছইন, আইয়া নৌকা বাইচর যে সৌন্দর্য, সৌন্দর্য উপভোগ করতা। এবং ই যে পারো আমরা আছি, আমরা কিন্তু কি একদম আউটসাইড আমরা আইছি। আউটসাইড অউ কারণে আইছি, অনেক মানুষ যারা আছইন, যারা লাইভ দেখবা এই মুহূর্তে, যারা জয়েন অইছইন, তারারে একটুক নৌকা বাইচর সৌন্দর্য দেখাইবার লাগি। আপনারা দেখতা পাররা আমরা যে নৌকার মাঝে আছি, ই নৌকার মাঝে কিন্তু অনেক শৌখিনআলা মানুষ, তারা লন্ডন প্রবাসী অনেকজন এবং তারা আত্মীয় স্বজন সহ তারা প্রত্যেকরে লইয়া আইছইন নৌকা বাইচর আনন্দ উপভোগ করার লাগি, মৌলভীবাজার থাকি আইছইন। আসলে তারারও জাজাকাল্লাহু খাইরান, ইখানর মাঝে তারা আইয়া ই সুন্দর জিনিসটা উপভোগ কররা। আর ইনশাআল্লাহ আমরা ধীরে ধীরে তারার গেছ থাকি জানমু তারার কতটুকু বালা লাগের ই নৌকা বাইচ যেন তারা দেখাত আইছইন। আর আমরা আসলে সিলেটি অনলাইন চ্যানেলো আমরা সবসময় সিলেটি ভাষায়ও আমরা কথা কই, কারণ অইছে ওয়ার্ল্ডর বিভিন্ন দেশো আমরার সিলেটি ভাই বইনাইন যারা আছইন, তারা কিন্তু সিলেটি ভাষাটা তারা বালা পাইন। আমরা চাই ওয়ার্ল্ডর বিভিন্ন দেশো যারা থাকইন, তারা সিলেটি মাত তারা যখন হুনবা, তখন কিন্তু তারার খুব বালা লাগবো। আর আসলে নৌকা বাইচ দেখাত ইখানো হাজার হাজার মানুষর আগমন। ঐতিহ্যবাহী শেরপুর কুশিয়ারা নদীর নৌকা বাইচ আপনারা দেখতা পাররা, নৌকা বাইচ এই মুহূর্তে হাজার মানুষর ঢল ইখানর মাঝে। আর অইলদা টি শার্ট পরা, জার্সি পরা নৌকাটা কিন্তু একদম আগুয়াইল সকলর আগেদি। ওই দেখইন, মানুষর উলি পড়ছে বাজার, কুশিয়ারা নদীর মাঝে সবার আগে ইটা। হাজার হাজার মানুষ। হাজার হাজার মানুষ। শেরপুর কুশিয়ারা গাং নদীর নৌকা বাইচ ইখানো দেখাত হাজার হাজার মানুষ অকল আইছইন। ওই দেখইন, হাজার হাজার মানুষ। খালি পুরুষ নায়, অনেক মহিলাও আছইন ইখানর মাঝে। 1 second. 1 fast, 1 second. অউ যে নৌকা, ইঞ্জিনর নৌকার লগে লগে, অতার লগে লগে আমরা আইলে সুন্দর লাগলো নি। দেশ বিদেশ থাকি অনেক ভাই বইন অকল যারাও জয়েন অইছইন, প্রত্যেকরে জাজাকাল্লাহু খাইরান। এত সময় আপনারারে শেরপুর কুশিয়ারা নদী থাকি নৌকা বাইচ আপনারা দেখছইন, উপভোগ করছইন। আপনারার যদি বালা লাগিয়া থাকে, আপনারা এই ভিডিওটার আপনারা like, comment, share করবা। আর যে কোনো সময় আমরার সিলেটি অনলাইনর যে কোনো update video live পাইতে অইলে আপনারা আমরার পেজো লাইক দিয়া রাখবা। আর কথাবার্তা যদি কোনো ধরনর ভুল ত্রুটি অয়, ক্ষমার দৃষ্টিতে দেখবা। আর অন্য কোনো দিন অন্য কোনো স্থান থাকি ইনশাল্লাহ বালা যে কোনো ভিডিও আপনারারে দেখাইমু, যাতে আপনারার দেখিয়া বালা লাগে। আর সকল বালা থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।